어떤 색채감의 표현이라든지 이런 것들이 굉장히 아주 아름답고 화려하게 잘 쓰여져 있어요. 그래서 리스트에 정말 그 면모를 확실하게 볼 수 있는 그런 곡들인 것 같고 뭔가 햇빛이 물결에 이렇게 비춰가지고 물결이 반짝반짝한 그런 느낌 있잖아요. 뭔가 그런 걸 좀 더 상상하면서 여기는 좀 더 빛깔 있는 그런 느낌의 소리였으면 좋겠더라고요. 감사합니다.